మ్యూజిక్ అండ్ ఇంట్రో కానీ ఏదైనా ఉన్నప్పుడు ఈ ట్రంపెట్ సౌండ్స్ ఇట్లా ఏదైనా ఏది ట్యూన్ వస్తే అట్లా వాడుతూ దాంతో బీట్స్ యాడ్ చేయొచ్చు. ఒకటే బీట్ని 2 టైప్స్లో చేయడానికి ట్రై చేద్దాం. ఓకే, ఇట్లున్నా కదా. ఓకే. సో ఒకవేళ మన ఇండియన్ బీట్లో చేయాలంటే ఇట్లా ఇండియన్లో చేయొచ్చు. వేరే వెస్టర్న్ టైప్లో చేయాలంటే అట్లా. అండ్ కొన్ని లిప్ రోల్స్ ఉంటాయి.